The sun is shining bright like a colorful aurora. It paints the world in hues of art. 終於到咗站，到咗重慶。到咗重慶有咩感覺啊？啊？你唔想上鏡啊？師傅到咗重慶有咩感覺啊？你哋兩個都有呢個鏡頭恐懼症啊！有社恐啊！社恐啊！社恐！嚟到重慶第一站就去咗醫保個肚先，導遊好貼心為我哋安排去餐館食咗一餐唔辣嘅晚餐。嗌凍啊！好多人嘅。呢個你指咩啊？翻到嚟酒店啦，嚟個 room tour 先。